네, 4학년 어린이 여러분 안녕! 자, 이번 시간에는 1단원 음악이 좋아해 두번째 정겨운 우리 노래 학습 목표 장단에 맞추어 노래를 부르고 장단에 어울리는 말부침새를 만들 수 있다 공부하겠습니다. 자신이 알고 있는 국악 동요를 이야기해 봅시다. 노래를 들으며 가락선을 손으로 그어 봅시다. 노래의 특징을 이야기해 봅시다. 말부침새를 익혀 노래를 불러봅시다. 악보를 보고 가락의 특징을 알아봅시다. 꼬불꼬불 고사리 이산조산농나물 배가 파배나무 짜끈짜끈 가시나무 노래에 맞추어 자진무리 장단을 쳐봅시다. 노래에 맞추어 자진무리 장단을 쳐봅시다. 고불꼬불 고사리 이산조산농나물 가자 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 간 나무 오자 오자 온 나무 말랑말랑 말랭이 잡아들어 꽃다리 바기바기 쓴바기 매끈매끈 기름나물 배가 아파 배나무 따끈따끈 가시나무 고불꼬불 고사리 꼬불꼬불 고사리 이산조산농나물 가자 가자 간 나무 오자 오자 온 나무 말랑말랑 말랭이 잡아들어 꽃다리 바기바기 쓴바기 매끈매끈 기름나물 배가 아파 배나무 따끈따끈 가시나무 자진머리 장단에 맞추어 나물놀이를 불러봅시다. 자진머리 장단에 어울리는 말부침새를 만들어봅시다. 말부침새를 읽어봅시다. 말부침새를 다르게 바꾸어 읽어봅시다. 바꾼 말부침새로 친구들끼리 돌아가며 노래를 불러봅시다. 노랫말을 바꾸어 말부침새를 만들어봅시다. 좋아하는 꽃에 대해 이야기해봅시다. 노랫말의 뜻을 생각하며 노래 불러봅시다. 산에 피어도 꽃이고 들에 피어도 꽃이고 길가에 피어도 꽃이고 모두 다 꽃이야 아무도 다 피어도 생긴 곳이 피어도 물을 멈추고 물을 멈추고 피어도 모두 다 꽃이야 봄에 피어도 꽃이고 여름에 피어도 꽃이고 몰래 피어도 꽃이고 모두 다 꽃이야 아무데나 아무데나 피어도 생긴 곳이 피어도 생긴 곳이 피어도 생긴 곳이 피어도 생긴 곳이 피어도 물을 멈추고 물을 멈추고 피어고 모두 다 꽃이야 모두 다 꽃이야 노랫말이 재밌는 노래를 찾아서 들어보고 어떤 노랫말이 재밌었는지 얘기해 봅시다. 역할을 나누어 나물놀이를 다양하게 표현해 봅시다. 전례 동요와 창작 국악 동요를 배운 느낌을 이야기해 봅시다. 다음 중 나물놀이에 해당하는 내용을 찾아보세요. 네 이상 설명 마치겠습니다. 안녕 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 안녕